아이니는 정원을 걷다가 커다랗고 반짝이는 황금빛 문 하나를 발견했어요. 문 앞에는 조용히 이런 말이 쓰여 있었죠. 지금은 열지 마세요. 아직은 안 돼요. 이 문은 단순한 문이 아니요. 마음 깊은 곳으로 들어가는 문이요. 이 문은 왜 열면 안 되는 걸까? 안에 뭐가 있길래? 아이나, 열고 싶을 만큼 궁금한 건 멋진 일이야. 근데 혹시 너무 무서운 게 나올까봐 걱정돼. 하나님은 그냥 금지하신 게 아니라 널 사랑해서 기다리게 하신 걸 거야. 그때 하늘에서 따뜻한 목소리가 들려왔어요. 얘야, 그 문 너머엔 내 마음의 깊은 진실이 담겨 있단다. 하지만 아직은 감당하기 어려울 수 있어. 나는 내가 다치지 않기를 바란단다. 이건 하나님이 주신 기다림이라는 사랑이요. 그럼 지금은 열지 않을래요. 내 마음이 자라날 때까지 기다릴게요. 참는 거 진짜 어려운데 너 멋지다. 아이나, 기다릴 수 있는 것도 용기야. 그날 이후로 아이니는 문 앞을 지날 때면 자신에게 이렇게 말했어요. 지금은 아직 열지 않아도 괜찮아. 언젠가 진짜 내가 되고 싶을 때, 그때 이 문을 열게 될 거야.